పర్యావరణాన్ని కాపాడుదాం, చెట్లను పెంచుదాం, ఆయువును పెంచుదాం, చెట్లను పెంచుదాం, చెట్లను పెంచుదాం, పర్యావరణాన్ని కాపాడుదాం, పర్యావరణాన్ని కాపాడుదాం, చెట్లని పెంచుదాం, చెట్లని పెంచుదాం. జై చంద్రబాబు, జై చంద్రబాబు. పర్యావరణాన్ని రక్షిద్దాం, భవిష్యత్తుని కాపాడుదాం, పర్యావరణాన్ని రక్షిద్దాం, భవిష్యత్తుని కాపాడుదాం, పర్యావరణాన్ని రక్షిద్దాం, భవిష్యత్తుని కాపాడుదాం. నమస్కారం. ఈరోజు పర్యావరణ దినోత్సవ సందర్భంగా ప్రతి ఒక్కరూ చెట్లు నాటాలని చెప్పి మనస్ఫూర్తిగా నేను విజ్ఞప్తి చేస్తున్నాను. ఎందుకంటే చెట్లే మనకు జీవనాధారం. చెట్లు లేకుండా మానవాళి అంటే పర్యావరణం అర్ధరహితంగా ఉంటుంది. ఈరోజు ఎన్నో రకాల చెట్ల వలన మనకు ఆక్సిజన్ విడుదలయ్యి మనం బతకడానికి అవకాశం ఉంటుంది. కాబట్టి ప్రతి ఒక్కరూ చెట్లు నాటాలని చెప్పి నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. వాళ్ళ బర్త్డేకో లేదంటే వాళ్ళ మ్యారేజ్ డేకో ప్రతి ఒక్కరూ ఒక కుటుంబం ఒక చెట్టు నాటితే సమాజం అడవిని సృష్టిస్తుందని చెప్పి మన పెద్దలు చెప్పారు. కాబట్టి ప్రతి ఒక్కరు కూడా చెట్లు నాటి పర్యావరణాన్ని కాపాడుదాం. ఎందుకంటే ఈరోజు మనం చూస్తున్నాం ఎన్నో రకాల రోగాలు వస్తున్నాయి. ఎందుకంటే పర్యావరణం లోపించింది, కాలుష్యం ఎక్కువైపోయింది. మనం ఎన్నో రకాల వాహనాలు నడుపుతున్నటువంటి దాని వలన కానీ ఫ్యాక్టరీల వలన కానీ ఇలా ఎన్నో రకాలుగా పర్యావరణానికి హాని జరుగుతుంది. కాబట్టి చెట్లను ఎక్కువగా నాటి అడవులను పెంచితే మనకి సగానికి సగం రోగాలు తగ్గిపోతాయని చెప్పి అనుకుంటున్నాం. ఇప్పుడున్నటువంటి కాంక్రీట్ జంగిల్లోన మనం వర్షాలు పడినా కూడా నీళ్ళన్నీ డ్రైనేజ్ రూపంలోన పెద్ద పెద్ద కాలువల్లోకి అదేవిధంగా నదుల్లోకి వెళ్ళిపోతున్నాయి. అక్కడికక్కడే ఇంకుడు గుంతలు మనం ఏర్పాటు చేసుకుంటే మన ఇండ్లల్లో అయితేనేమి వీధి చివరన అయితేనేమి ఏర్పాటు చేసుకుంటే ఈ నీళ్లు కూడా ఇంకిపోతాయి. చెట్లు ఎంత ఎక్కువగా ఉంటే మనకు వర్షాలు అంత బాగా పడతాయి. కాబట్టి ప్రతి ఒక్కరూ కూడా చెట్లను నాటండి. సమాజాన్ని నవ సమాజాన్ని పర్యావరణాన్ని కాపాడుదామని చెప్పి ఈ సందర్భంగా తెలియజేసుకుంటూ ధన్యవాదాలు. కాపాడుదాం, భవిష్యత్తుని కాపాడుదాం, పర్యావరణాన్ని కాపాడుదాం, భవిష్యత్తుని కాపాడుదాం, చెట్లను పెంచుదాం, ఆక్సిజన్ ని పెంచుదాం, చెట్లని పెంచుదాం, ఆయువుని పెంచుదాం, చెట్లని పెంచుదాం, ఆయువుని పెంచుదాం, ప్రకృతిని కాపాడుదాం, భవిష్యత్తును కాపాడుదాం, ప్రకృతిని కాపాడుదాం, పర్యావరణాన్ని కాపాడుదాం, భవిష్యత్తును కాపాడుదాం, చెట్లని ఆయువుని పెంచుదాం. జై చంద్రబాబు, జై జై చంద్రబాబు.